네, 아까 잠깐 이야기했던 선우은수 유영재 씨. 네. 근데 선우은수 그분에 대해서는 잠깐 이야기하셨는데 좀 맞는 말 같아서 네. 네, 그거에 대해서 좀 이야기 좀 해주세요. 손은숙 씨가 개인적으로 제가 팬입니다. 그분 그 팬인데 장미예요. 아까 자궁살 아까 금방 이 앞전화 했던데 근데 그분이 이 속에 해당되지 않을까 싶고요. 그 유영재? 네. 유영재 그분 이제 재혼하신 거잖아요. 이분 사주는 정말 딱딱한 흙이에요. 딱딱한 흙이 찰흙이기 때문에 이분은 빈틈이 없는 분이에요. 그리고 좀 배려심이 조금 사주 자체가 조금 성향마다 다 틀리잖아요. 근데 이분 사주 자체가 너무 철두철미한 성향을 가지고 계십니다. 그 남편분 되시는 분이. 그렇기 때문에 이분이 손은숙 분이 되게 겉으로는 이쁘게 생겼지만 이 사주 자체가 너무 애로운 사주를 갖고 있기 때문에 아마 거기서 견디지 못하지 않을까. 왜? 한 사람은 정 달라고 울고 계시고 나는 이미 했는데 왜 자꾸 나한테 또 그래? 했던 말 또 해? 또 했던 말 또 해? 여자가 했던 말 또 하고 했을 때는 남자가 그렇게 안 하기 때문에 했던 거 또 하는 거예요. 그렇기 때문에 성향 자체가 너무 틀린 걸로 보이고요. 둘이 시기적으로 너무 모른 상태에서 급속도로 이렇게 그냥 너무 섣불리 재혼을 하지 않았나 싶고요. 손은숙 씨 사주에서는 남자 일부 정사뿐이에요. 2부 정사 없어요. 3부 정사 없습니다. 그냥 친구는 아마 많이 있었을 거라고 저는 봐요. 남자친구. 내가 사랑했던 남자친구는 많이 있었지만 저랑 속단기 걸면은 남자들이 다 간다라고 보시면 되고요. 참 이런 분들 보고 우리가 저렇게 이쁜 분도 남자 복이 없구나 말을 썼을 때 이거예요. 손은숙 씨는 어느 남자랑 재혼을 한들 손은숙 씨가 남자의 어깨를 기대는 게 아니라 오히려 반대로 손은숙 씨가 남자를 먹여 살려야 될 그런 조금 기운이 더 강하다고 보시면 되고요. 내후년까지 그렇게 내 눈에 눈물 흘릴 일이 있지 웃을 일은 없다고 저는 봅니다. 좀 남자분을 조금 차가운 분을 만나지 않았나. 또 남자분이 너무 쇳덩어리처럼 너무 단단하신 분을 만나지 않았나. 좀 흐물흐물 그런 분을 좀 만났더라면 좋았을 텐데 그 유영재 씨는 제가 잘 몰라요. 그분이 누군지는. 그렇기 때문에 그분 사주를 보고 말하는 거예요. 이분은 절대 내 속내를 누구한테 털어놓고 속내를 말하는 사람이 아닙니다. 절대로 속내를 들키지를 않은 분이기 때문에 아마 철두철미해서 좀 냉정하지 않나라는 생각이 들어요. 그리고 두 분 사이가 저는 그렇게 온화하게 느껴지지 않아요. 맨날 그냥 등 돌려 있다고 보면 돼요. 제가 봤을 때는 그렇습니다.